าติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจั๋นทร์ตี้ 17 เดือนเมษายน พุทธศักราช 2569 ซึ่งตรงกับเดือน 6 ใต้ เดือน 8 เหนือ ขึ้น 11 ค่ำ วันนี้เป๋นวันจั๋นทร์ เป๋นวันเริ่มก๋านเริ่มงานทำงานของข้าราชการสถานก๋านศึกษา ส่วนปี้น้องเกษตรกรรมเกษตรกรเฮาก็ดูแล พืชพัณฑ์ธัญญาหาร ข้าวกล้าไร่นาของตนเอง เฮาบ่กำหนดวันหยุด แต่ว่าเฮาจะหยุดเมื่อใดก็ว่างจากภารกิจ ก๋านงานของแต่ละท่านแต่ละคน หรือเวลาเจ็บไข้ได้ป่วย เฮาก็หยุดยั้งก๋านงานตี้จะต้องทำเป๋นประจ๋ำ ญาติโยมก่อนอื่นต้องขออภัย เพราะว่าบ่ได้มาอู้รายก๋านสดหลายวันนะ ญาติโยมนะ หลายวัน ตั้งแต่วันตี้ 24 25 26 เนี่ย ก็ได้เดินทาง เดินทาง 24 นี่ได้เดินทางไปร่วมในก๋านต้อนรับสมเด็จเจ้าคณะหนเหนือตี้วัดพระธาตุดอยสุเทพ หลังจากนั้นมาก็ต๋อนเพลฉันเพลเรียบร้อยก็เดินทางไปลำปาง ญาติโยมไปพักตี้วัดดงเย็น อำเภอแจ้ห่ม จังหวัดลำปาง นึ่งคืน รุ่งขึ้นวันตี้ 25 ก็ไปรวมกั๋นตี้วัดบรรพตสถิต บรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพราะคณะครูบาอาจ๋ารย์ได้ไปรวมกั๋นทำสามิจิกรรม โดยศรัทธาญาติโยมก็ได้ไปร่วมกั๋น ณ ตี้หั้น จ๋ำนวนมากมาย เอาดอกไม้ธูปเตียนเครื่องสักการะ น้ำข้าวมิ้นส้มป่อย ภาคเจ๊าตี้วันพศสถิตวันตี้ 25 ก็มีก๋านเจริญพระพุทธมนต์ สืบจะต๋า สืบจะต๋าต้านเจ้าอาวาส แล้วก็ศรัทธาญาติโยม หลังจากสืบจะต๋าฉันเพลเรียบร้อยแล้ว ก็มีก๋านประกอบพิธีกรรมสมมาคารวะ ครูบาอาจ๋ารย์ขึ้นสีขาว ขึ้นสีขาวก็นั่งเรียงราย เปิ้นทำเป๋นเปาะเข้า เป๋นเปาะใส่เครื่องสักการะ มีเปาะ มีปัจจัย น้ำขมิ้นส้มป่อย ญาติโยมก็ได้ไปไห้ไปฮอม หลังจากถวายเครื่องสักการะแล้วก็มีก๋านดำหัวด้วยน้ำขมิ้นส้มป่อย ญาติโยมก็เรียงรายเข้าไปหาตุ๊เจ้าพระสงฆ์ตี้นั่ง ส่วนมากก็จะเป๋นครูบาอาจ๋ารย์ มีหลวงพ่อต้านพระครูปฏิภาณธรรมทิน หลวงปู่ดอย อายุพรรษามาก ได้เป๋นเก๊าเป๋นกั๋น ญาติโยมก็ได้ไปเอาน้ำส้มป่อยถวาย ตุ๊เจ้าก็เอามือเข้าไปจก ไปสัมผัสกับน้ำขมิ้นส้มป่อย แล้วก็เอามาลูบเกล้าลูบหัว เป๋นว่าสระเกล้าดำหัวครูบาอาจ๋ารย์ หลังจากนั้นมาก็ศรัทธาญาติโยมก็ปิ๊กเพาะกั๋นลากั๋น ก็ขออนุโมทนาเน่อญาติโยมตี้ไปฮ่วมกิ๋นฮ่วมตาน บ่สามารถตี้เอาจะรายจื้อรายนามตี้มาอ่านออกอากาศได้ เพราะว่าซองตี้ญาติโยมใส่ปัจจัยคน 20 คน 50 คน 100 มันเปียะน้ำนะ เปียะน้ำหมด ญาติโยมเปียะน้ำ ก็รายจื้อรายนามก็เลือนลางหายไป ต้องขอขอบคุณขอบใจ๋เน่อ ญาติโยมต้านสาธุชนตี้ไปฮ่วม ตางเมืองฝางเฮานี่ก็ไปสามลำรถ รถตู้โดยก๋านนำของแม่จงดี เชื้อกันทาก็ไป และคุณกนกพิชชัยนา บ้านห้วยงูในก็พร้อมด้วยคณะ ก็ได้ไปกั๋น หลวงพ่อก็ลุกจากแจ้ห่มวัดดงเย็นก็ไปตี้วันพศสถิต ก็นั่นไปโดยลำพังด้วยตนเอง เสร็จจากตี้ก๋านสระเกล้าดำหัว ขึ้นสีขาว ครูบาอาจ๋ารย์ตี้วันตี้ 25 ก็เดินทางกลับ เมื่อแลงนะ เดินทางกลับตอนบ่าย ประมาณสัก 3 โมงป๋าย 3 โมงเกิ่งก็เสร็จพิธี ดูเหมือนก็จะมีฝนตกอยู่นะ หลังจากพิธีเสร็จแล้ว ได้ทราบข่าวว่าตางเมืองฝางก็มีฝนตกในวันตี้ 25 วันเสาร์ วานี้วันตี้ 26 วันอาทิตย์นะ ญาติโยม วันอาทิตย์ตื่นเจ๊า 6 โมงเกิ่ง 7 โมงก็เดินทางไปร่วมสืบจะต๋าตี้วัดป่าแพ่ง อำเภอเมืองเจียงใหม่ นี่เป๋นงานทำบุญสืบจะต๋าประจ๋ำปี๋ของวัดป่าแพ่ง ก็มีศรัทธาญาติโยมทุกสารทิศได้ไปร่วมทำบุญสืบจะต๋ากั๋นตี้วัดป่าแพ่ง เป๋นงานสืบจะต๋าประจ๋ำปี๋ ปี๋นี้ตรงกับวันอาทิตย์ตี้ 26 เมษายน ก็สืบจะต๋าแล้วก็กลับต๋อนเย็น กลับต๋อนบ่าย มาเถิงวัดนี่ก็ประมาณสักเกือบ 4 โมง เกือบ 4 โมงเกิ่งอะ ญาติโยมนะ มาเถิงวัดตะวา อันนี้ก็เป๋นเรื่องเป๋นราว เป๋นวันเดือนยามตี้บ่ได้อยู่วัดนะ ญาติโยมบ่ได้อยู่วัด จะล็อกจะล็อกไปนอกสถานที่ ก็รายก๋านธรรมะประทีปส่องตางก็เปิดเทปเก่า เทปเก่า อย่างวันศุกร์นี่ก็เอาธรรมะเทปเก่ามาเปิด ก็มีโทนโทรศัพท์ไปหาว่า เออ หลวงพ่อได้ยินได้ฟังอยู่เน่อ ก็แจ้งตอบรับว่าบ่ได้อยู่วัดนะ วันนี้อยู่ตี้ลำปาง ญาติโยมนะ อันนี้ต้องขอขอบคุณ อนุโมทนากับญาติโยมตี้ติดต๋ามรายก๋านธรรมะประทีปส่องต่าง ทั้งตี้วันศุกร์และก็ทุกวัน ทุกวันตั้งแต่7 โมงเกิ่ง เถิง8 โมง อย่างเช่นวันนี้ วันจันทร์เนี่ย ตั้งแต่7 โมงเกิ่งเถิง 8 โมง ต้องขอขอบคุณอนุโมทนากับท่านผู้ฟังตังหลาย และขอขอบคุณอนุโมทนากับญาติโยมเน่อ ตี้ได้ปะได้ปบกั๋นตี้วัดบรรพตสถิต นะ ได้นำปัจจัยใส่ซอง ใส่ซอง บ่ใจ้ก้าหลวงป้อต๋นเดียว ใส่ซองนี่ผู้จัดรายก๋านได้ฮับหมด นะ เปิ้นก็เอาซองเป๋นค่าไฟฟ้า ค่าอินเทอร์เน็ต ค่าสระเกล้าดำหัว ต้องขอขอบคุณอนุโมทนากับทุกท่านทุกคนมา ณ โอกาสนี้ ขอท่านตังหลายจงอยู่ดีมีชัย มีโชค มีลาภ ปราศจากสรรพทุกข์โศกโรคภัยในวาระสงกรานต์ปี๋ใหม่เมืองปี๋ 2569 นี่เหมือนกั๋นจุผู้จุคน วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชนภาคเจ๊า ก็จะเอาสาระธรรมธรรมะ นำมาฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาธรรมะเรื่องนิสัมมกถา นิสัมมกถานี้ว่าด้วยกิจตี้พินิจทำ โดยกิจตี้จะพึงทำนะญาติโยม กิจคือสิ่งตี้เราจะต้องทำ มีอะหยังพ่อง อันนี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก เล่มตี้ 27 หน้า 2496 วีสตินิบาต พุทธเจ้าตรัสว่า นิสัมมะจะกะตังกัมมัง สัมมาวัฏฐายะจิตติตัง เภสัชเสวะสัปปติ วิปาโกโหติ พะทุระโก แปลว่า หน้าที่การงานที่ดำเนินการไปโดยพินิจ คิดถ้วนถี่แล้ว ย่อมมีผลที่งดงาม เหมือนผลในแง่ดีของยา ญาติโยมนะ เปิ้นเปรียบเทียบว่าหน้าที่ คือพินิจที่เราได้ทำเนี่ย แต่ละวัน แต่ละเมื่อ แต่ละยาม กิจการงานอันใดที่เฮาทำเนี่ย ทำด้วยความเต็มใจ๋ ทำด้วยความสามารถ ทำด้วยความรู้ของตนเอง หรือเฮาได้สืบสานจากบรรพบุรุษ จากป้อจากแม่ จากครูบาอาจ๋ารย์มา สิ่งที่ทำไปไม่เดือดร้อนตนเองและคนอื่น ทำไปเต๊อะญาติโยม บ่เสียหาย บ่เสียหายก็นำความสุข หนตางตี้จะนำไปหื้อเกิดความสุข หื้อเกิดขึ้นกับตั๋วเองได้ อันนี้คือทำไปเป๋นพินิจ เป๋นพิธรรม ทำบ่อยๆ ยกตั๋วอย่างเช่นว่า ตื่นขึ้นมา ตื่นเป๋นเวลาญาติโยม กำว่าตื่นขึ้นมา ตื่นเป๋นเวลานั้น คือเฮาจะมีนาฬิกา มีนาฬิกาตี๋ หรือปลุกนาฬิกาไว้ หรือบ่อั้นก็มีสัตว์ สัตว์ตี้เฮาเลี้ยงไว้ เป๋นไก่เนี่ย ญาติโยมนะ ไก่ ไก่นี่หลวงป้อก็เลี้ยง เป๋นไก่พันธุ์ ไก่แจ้ ไก่เตี้ย เอาใส่กรงยาว ไว้ตังบนหลังกุฏิ แต่ไก่นี่มันก็เวลาตี๋ 4นี่ขันครั้งนึ่ง และตี 5 นี่ใก้ขันเลยละ ใก้ขันเลย ขันหลายตั๋ว มันมีสองสามตั๋ว แล้วก็ใก้ขันเลย เฮาก็เหลียวผ่อนาฬิกา ตี 5 นี่ก็ลุก ญาติโยม ลุกขึ้นมาทำกิจวัตร กิจกรรม กิจก๋านงานของตนเองตี้จะพึงทำ ก็คือก๋านไหว้พระสวดมนต์ ตี 5 15 นาทีก็เริ่ม โยโสภควานี่ไหว้พระ ใจ๊เวลาประมาณครึ่งชั่วโมง ครึ่งชั่วโมงแผ่เมตต๋า ตรวจน้ำยังกิ๋นจิ เสร็จเรียบร้อยแล้วก็เสร็จพิธีก็กลับ นะ ส่วนมากต๋อนเจ๊าจะทำวัตรตี้ปื๊นอาคารอนุสาวรีย์ครูบาเจ้าศรีวิชัย ต๋อนเย็นนี่จะทำบนวิหารองค์พาราพระเจ้าระแข่ง ต๋อนเจ๊านี่ทำตี้ปื๊นอาคารครูบาเจ้าศรีวิชัย ทำวัตรเจ๊าเสร็จเนี่ย ญาติโยมนะ ก็ปิ๊กไปห้องเปิดข่าว เปิดข่าวฟังข่าว ข่าวตี้หลวงพ่อฟังก็คือข่าวอ้ายเล็กกฤษดา ข่าวเจ๊าเป๋นข่าวก๋านบ้านก๋านเมือง ก๋าน เรียกว่าเหตุเภทภัยเกิดตี้ไหนตี้ใด เฮาก็บ่ต้องไปอ่านหนังสือพิมพ์ละ ฟังข่าว เพราะข่าวตี้คุณเล็กกฤษดานี่เอามาออกนั่นน่ะ เป๋นข่าวตี้เปิ้นได้กรองจากอินเทอร์เน็ต ได้ดูจากข่าวทางโทรศัพท์ โทรทัศน์ ก็เอามาอ่านเป๋นข่าวตี้เป๋นความจริง ข่าวบ้านเฮาพ่อง ข่าวเมืองนอกพ่อง ข่าวเมืองนอกตี้ดังตี้สุดตี้ได้รับผลกระทบในปัจจุบันก็คือตี้ตะวันออกกลาง ตะวันออกกลางมีประเทศอิหร่าน ประเทศอิหร่าน แล้วก็รบกั๋นตึงประเทศอิสราเอล สหรัฐ แต่ประเทศอิหร่านช่วงใก้ๆ ฮะ มันมีบ่อน้ำมัน ญาติโยม น้ำมันเกิดตี้หั้น ก็สหรัฐนี่มันเป๋นเจ้านายใหญ่ของโลก ก็ปิดห้อมล้อมช่องฮอร์มุซ ช่องตี้เรือน้ำมันจะเข้าออก นี่ เกิดก๋านตี้จะหาผลประโยชน์นะ โยมนะ หาผลประโยชน์ แล้วก็น้ำมันบ่ได้ขึ้นได้ขาย บ่ได้ล่องมาตางเอเชีย ตางบ้านเฮา ก็เกิดน้ำมันภาวะอะหยังต่างๆ เกิดในปัจจุบันนี่ ข้าวยากหมากแพง น้ำมันขาดแคลน นี่เป๋นผลกระทบไปทั่ว ผลกระทบไปทั่ว ญาติโยม เฮาไปตี้ไหนก็ลำบาก น้ำมันมันแปง เมื่อน้ำมันมันแปง สิ่งของอื่นๆ ก็อ้างละ อ้างว่าน้ำมันแปง เป๋นจิ๊น เป๋นป๋า เป๋นผักไม้ไส้เคือ เป๋นของกิ๋นของว่า ก็แปงไปตวย ญาติโยม ไข่ก็แปงไปตวย บ้านเฮานี่ก็มีผักไม้ไส้เคือเอาไปขายก็แปงไปตวย เออ มันแปงไปเหียทุกอย่าง นี่ผลกระทบจากน้ำมันมันขึ้นราคา เนี่ย ญาติโยม เฮาได้ฟังข่าวหันข่าว แล้วก็จดจ๋ำนำมาอู้มาจ๋า ขยายหื้อศรัทธาญาติโยมตังหลายได้ฟัง เป๋นก๋านเรียนรู้ เป๋นก๋านศึกษา อันนี้คือฝากไว้ ธรรมะตี้มาฝากในวันนี้ก็คือเรื่องก๋านทำกิจกรรมพินิจพิจารณา ว่าตื่นขึ้นมาเฮาทำอะหยังพ่องตี้เป๋นประโยชน์ตนประโยชน์ต้าน ประโยชน์ตนน่ะก็คือเริ่มตั้งแต่ไหว้พระสวดมนต์ ทำความสะอาดบ้านจองหอเรือน อาวาสตี้อยู่ตี้อาศัย ตังพระเจ้าพระสงฆ์อยู่วัดวาอาราม ก็ออกโปรดสัตว์บิณฑบาต ตี้ศรัทธาญาติโยมทำบุญใส่บาตร เป๋นตุ๊เจ้าพระสงฆ์ เป๋นพระเณรเถรน้อยต่างๆ นี่ก็เป๋นขนบธรรมเนียมประเพณีตี้เฮาจะต้องทำเป๋นอาจิณและประจ๋ำ แล้วนอกจากงาน งานประจ๋ำเฮามีงานหยัง บางท่านบางคนก็ทำงานราชการ ทำราชการ ก็ไปทำงานตี้อำเภอ ไปทำงานตี้องค์การบริหารส่วนเทศบาลและตำบล หน้าตี้ของใผของมันบ่หื้อขาดตกบกพร่อง ญาติโยมท่านสาธุชนตังหลาย นี่คือประเทศเฮาบ้านเฮาและตั๋วเฮา เฮาก็จะต้องพัฒนา พัฒนาตื่นตั๋วตื่นใจ๋ กำว่าพัฒนานี่ก็ทำสิ่งตี้มันมีดีอยู่แล้วเนี่ย มันมีอยู่แล้วเนี่ย หื้อเจริญขึ้นดีขึ้น ถึงแม้ว่ามันจะบ่เหมือนเก่าเหมือนเดิม เฮาก็ใจ๊ได้ชั่วครั้งชั่วคราว ยกตั๋วอย่างง่ายๆ เนี่ย ญาติโยม ในตนตั๋วเฮาเนี่ย คือก๋านพัฒนาตนเอง เช่นว่าฟัน หรือเขี้ยวเฮาเนี่ยนะ แต่ก่อนนี้มันเป๋นฝักเป๋นฝา บ่รุบ่ร่อนไปตางใด บ่เจ็บบ่ปวด ทีนี้ฟันซี่ใดมันเป๋นแมง รากฟันมันบ่ดี เปิ้นก็ปวดฟันแล้วก็ไปถอนฟันออก ปวดฟันถอนฟัน แล้วก็คือฟันเฮานี่เป๋นโหว่ เป๋นโหว่ เป๋นฟันว่าว อู้เป๋นปากแว่มแหมนะ เป๋นฟันว่าว ฟันโหว่ ก็เฮาจะพัฒนาละ พัฒนาฟันเฮาเนี่ย คือเอาฟันใหม่ ไปติดต่อตี้โรงพยาบาล ไปติดต่อตี้หมอทำฟัน เปิ้นเอาปิมหื้อเฮามาขบก่อน ปิมยางแข็งนะนะ ได้เป๋นปิมแล้วก็เปิ้นไปทำฟันปลอม ฟันปลอมหื้อเฮา ใส่เป๋นฝัก ใส่เป๋นซี่ เอาไว้อวดคนอื่น เวลายิ้มออกมาว่า โอ้ ยังมีฟันอยู่ ตี้จริงมันเป๋นฟันปลอม นอนเมื่อค่ำเมื่อคืนก็ถอนออก เอาแจ้น้ำแจ้แก้วไว้ นี่ญาติโยมนะ นี่คือก๋านพัฒนานะ พัฒนาตั๋วเองตั๋วเก่า นี่เป๋นส่วนสรีระ ส่วนร่างกาย ก๋านพัฒนาจิตใจ๋ก็เป๋นเรื่องใหญ่นะ สำคัญ ญาติโยมจะไปละไปเลยเพิกเฉยต่อหน้าตี้ ได้ไหว้พระสวดมนต์เป๋นอาจิณประจ๋ำทุกเจ๊าทุกค่ำ ก๋านไหว้พระสวดมนต์นั้น บางท่านบางคนเอายาวล้ำไป บ่ต้องเอายาว ญาติโยมนะ ประมาณสัก 15 นาที 5 นาทีก็ใจ๊ได้ละ นะ เฮาไหว้พระสวดมนต์ตั้งนะโมสามจบ อะระหังสัมมาสัมพุทโธภะคะวา แล้วก็บทสวดสั้นๆ แล้วก็นั่งสมาธิ นั่งสมาธิคือทำจิตใจ๋หื้อสงบ ภาวนา ภาวนาดูจิตดูใจ๋ของตนเอง จิตใจ๋เฮาสงบแล้ว มีสมาธิ มีความตั้งมั่น มันเกิดแสงสว่าง เฮาจะทำหยังก็พินิจพิจารณา มีสติรู้ มีสัมปชัญญะคือความรู้ตั๋วทั่วพร้อม สุดท้ายก็มีปัญญา ปัญญาเนี่ยเป๋นสิ่งสำคัญ ฮู้แจ้งเห็นจริงในก๋องทุกข์ในก๋านดำเนินชีวิตของเฮา เพราะฉะนั้นคนใดมีปัญญา คนนั้นก็อยู่ด้วยความบ่ตุ๊กข์บ่ร้อนเต้าใด เฮาฮู้ตัน ฮู้แก้ ฮู้เหตุ ฮู้ก๋าน อันนี้ฝากไว้ ว่ากิจกรรม กิจวัตร พินิจพิจารณาธรรมน่ะ หื้อทำประโยชน์ตนประโยชน์ท่าน นี่ฝากไว้ เอาละ วันนี้ญาติโยมท่านสาธุชนตังหลาย ได้มาอู้มาจ๋าทักทาปราศรัยก็ดีใจ๋เน่อ ตี้วันตี้ 25 วันเสาร์ตี้ผ่านมาเนี่ย ได้ไปปะไปคบกับญาติธรรม ตี้วันพจน์สถิต แต่ละท่านแต่ละคนอยู่ไก๋ ก็มาปะมาปบกั๋น ตี้น้องเจียงฮาย ปี้น้องเวียงป่าเป้า ปี้น้อง ลำปูน ลำปาง เจียงใหม่ ได้ไปปะไปปบถามว่า ไหนหลวงพ่อเมืองฝางอยู่ไหน เปิ้นก็จี๊หื้อมา แล้วก็มาสะเก๊านำหัวกั๋น ขออนุโมทนาสาธุกับทุกๆ ท่านมา ณ โอกาสนี้ วันนี้รายการธรรมะประทีปส่องตางหมดเวลา เวลาหมด จะต้องขออำลาพาจาก ขอความผาสุกความเจริญ จงมีแก่ศรัทธาญาติโยมท่านสาธุชนทุกท่านมา ณ โอกาสนี้ รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำมาให้เกิดความสุขสงบเย็น ขอเจริญพร